ฮู้หน้าบ่ฮู้ใจ ฮู้นิสัยแต่บ่ฮู้สันดาน มื้อนี้ยิ้มให้ มื้อต่อไปก็เว้าพื้น เตรียมสุมไฟใส่มื้อมะรืน คำว่าคนอื่น มันยากแท้สิยังฮอดจิตใจเขา อย่าไว้ใจทาง อย่าวางใจคน สุภาษิตเตือนตนกล่าวไว้ เพราะจิตใจมนุษย์เฮา มันคดเคี้ยวยิ่งกว่าเถาวัลย์ มื้อนี้ฮักกัน มันก็ดีไปเบิดทุกอย่างละ มื้อใดผิดกันมา จักว่าหาความชั่วมาแต่ไส ขุดขึ้นมาเว้าใส่สุมไฟกัน ฮักคนอื่นมันบ่ผิด ไว้ใจคนอื่นมันก็บ่ผิด เชื่อใจคนอื่นมันก็บ่ผิด แต่ถ้ามันสิผิด ก็คงผิดตรงที่ว่า ฮักคนอื่นหลายกว่าฮักโตเจ้าของ หลงคิด หลงมอง ว่าการที่เฮาให้ใจกับคนอื่นไป เฮาสิได้ความจริงใจตอบแทนกลับคืนมา แต่มื้อใดที่เฮาฮู้ว่า มันบ่เป็นอย่างที่เฮาคิด ประสบการณ์ชีวิตมื้อนั้น มันสิเป็นบทเรียนคอยเตือนใจให้เฮาฮู้ว่า ความดีมันซื้อใจไผบ่ได้ บ่ต้องย้านคนสิมองว่าเฮาเป็นคนเห็นแก่ตัว บ่ต้องย้านว่าเฮาสิเป็นคนชั่วในคำเว้าพื้นของคนอื่นเขา เฮาบ่สามารถเฮ็ดให้คนทั้งโลกคิดคือเฮาได้ ฉะนั้นบ่จำเป็นต้องไปอธิบายเหตุผลให้คนอื่นมาเข้าใจเฮา คนอื่นเขาสิคิดจั่งใดมันก็เรื่องของเขา เพราะจั่งใดเฮาก็ได้ซื้อข้าวกินเองคือเก่า บ่จำเป็นที่เฮาต้องไปแคร์ ต้องไปสนใจคำเว้าของคนอื่น คำเว้าของคนมันก็เป็นแค่ลมปาก ถ้าเฮาบ่ให้ค่า มันก็เป็นแค่อากาศที่พัดผ่านมาแล้วก็ผ่านไป ฝากไว้ให้คิด